자네는 화장을 고치는 거야? 얼굴을 만드는 거야? 아, 왜 이렇게 늦어? 늦으면 얼마나 늦었다고 그래. 30분밖에 안 늦었구만. 엄마. 라보캠프 안 가? 늦은 것 같은데? 딸 이미 늦었어. 그냥 천천히 가자. 아, 나 옆에 내가 애한테 그런 무슨 말을 그렇게 해? 아빠가 자세하게 알려줄게. 아빠만 잘 따라해봐. 가을아, 가을아? 캠프에 늦으면 너가 타고 가는 버스가 버스가? 지옥행 버스가 될 거야. 아빠? 나 죽어? 애한테 어떻게 그렇게 말을 해? 그만큼 시간이 중요하다는 거지. 됐고, 라보 캠프 빨리 가자. 가을아, 근데 너 캠프노트 챙겼어? 아니 안 챙겼는데 그게 그렇게 중요한가? 잘 모르겠는데. 엄마가 캠프노트가 왜 중요한지 알려줄게. 가을아, 캠프노트를 안 챙기면 내일 아침에 이 캠프노트가 노트가 유품이 되어 있을 거야. 나또 죽어? 애한테 유품이 뭐야? 옆에 내가 아주 그냥 말을. 뭐 당신도 그렇게 얘기했잖아. 나는 그만큼 캠프노트가 중요하다는 거지. 아, 됐고. 캠프노트 챙겼지? 응? 짐도 다 챙겼지? 아, 빨리 가자 좀. 나 안 가. 나 캠프 안 가. 캠프 안 갈 거야. 뭐? 그게 무슨 말이야? 아니 캠프 활동 가면 김원섭이 맨날 나만 놀러. 놀랐다고 나만 개왔어. 원섭이 이 아저씨가 막대요. 여기저 막대. 아빠 원섭이 손도 못 대게 한번 알려줄게. 아빠만 잘 따라하면 원섭이 그냥 이길 수 있어. 알지? 자, 아빠 말만 잘 따라해봐. 응? 원섭아, 캠프 시간에 자꾸 괴롭히면 너가 아침에 일어났을 때 중환자실 천장을 보게 될 거야. 원섭이도 죽어갈까? 애 앞에서 못하는 말이 없어. 지 친구들은 안 싸울 거죠, 그쵸? 이봐요, 애들도 안 싸운다잖아. 나는 그만큼 애들 눈높이에 맞춰서 얘기를 하는 거라고. 됐고 빨리 가자. 가을아, 너 여기 왜 다쳤어? 아니 아까 엄마가 준 캠프노트 보다가 슬쩍 베었나 봐. 안 되겠다. 엄마가 데일밴드 붙여줄게. 에에에 그런 거 안 붙여도 알아서 싹 나가. 그럼 필요 없어. 아니, 당신 어떻게 딸한테 그렇게 얘기할 수 있어? 캠프장에서 이렇게 다쳐도 그냥 두고 보고 있을 거야. 아, 뭐 캠프장에서 다치면 뭐 봐주는 데도 없어? 아 진짜 우리 아버지가 뭘 모르시네. 아빠 일로 와봐. 이거 내가 알려줄게. 잘 들어봐. 아빠 캠프장에서 다쳤을 때 의무실을 안 가면 아침밥을 하나님과 먹게 될까? 하나 너 그런 말 어디서 배웠어? 가비도. 의무실 몇 톤지는 알아? 아니 잘 모르겠는데 친구들 의무실은 몇 호예요? 200이요! 아 잘 안 들리는데 의무실은 몇 호라고요? 200이요! 아 의무실은 201호. 엄마 아빠 우리 이제 의무실 위치도 알았으니까 라보 캠프장으로 가자.